วันนี้มาหว่านข้าว พรุ่งนี้ก็วันพืชมงคลแล้วจ้ะ ก็เลยเตรียมก่อน เพราะว่าฟ้าฝนมืดมาทุกวัน ตอนนี้ก็กำลัง ไม่ได้ตีหรอกจ้า เพราะว่าไถกลบเอา ขูดๆ เอา เพราะว่าเราไม่มีตัวตี ตอนนี้กำลังไถกลบ เขี่ยบางๆ ฤดูการทำนาก็เริ่มต้นขึ้นแล้วเด้อพี่น้องเลย ฝนก็คือสิดีดอกปีนี้ หว่านเสร็จแล้ว หว่านข้าวเสร็จแล้วจ้า ทำนาเสร็จแล้วก็จะขึ้นไร่ขึ้นสวนอีกคือเก่าแล้วเนาะ